សួស្តីបងប្អូនថ្ងៃនេះយើងតមេរៀនផ្នែកទី2របស់យើងតាក់ទងជាមួយនឹងភពក្រៅអញ្ចឹងយើងនឹងថាភពក្រៅគឺមានភព4ទៀតមានភពព្រហស្បតិ៍ភពសៅរ៍ភពអុយរ៉ាណុសនិងភពនបតូនបាទអញ្ចឹងខ្ញុំសូមនិយាយអំពីភពសៅរ៍បាទភពសំដៅភពព្រហស្បតិ៍មុនគេភពព្រហស្បតិ៍គឺជាភពដែលធំជាងគេដូចដែលយើងបានដឹងហើយនៅក្នុងប្រព័ន្ធព្រះអាទិត្យរបស់យើងហើយវាមានភពរណបធំធំ4ភពរណបតូចតូចប្រហែល80ជាងទៀតអញ្ចឹងដោយសារតែវាមានទំហំធំអញ្ចឹងវាអាចចាប់យកអង្គដែលធ្វើដំណើរជុំវិញវាយើងហៅថាប្រច័នហ្នឹងបានច្រើនជាងគេហើយតាមឯកសារដែលខ្ញុំបានស្រាវជ្រាវមកឃើញថាប៉ះសិនគេនិយាយថាប៉ះសិនបើភពនេះធំជាងបច្ចុប្បន្ន80ដងទៀតអញ្ចឹងវាអាចមានការរលាយនុយក្លេអ៊ែរនៅក្នុងស្នូលហើយคล้ายទៅជាតារាមួយដែរដូចនឹងព្រះតដែរអញ្ចឹងគេថាវាមានអូស្មានអ៊ីត្រូសែននិងអេលីយូមនិងជាអូស្មានដែលសំខាន់ច្រើនជាងគេក្នុងភពហ្នឹងអញ្ចឹងវាអាចហាប់ណែនរលាយឲ្យមានការរលាយនឹងក្លេអ៊ែរបានហើយសមាសធាតុផ្សំរបស់វាហ្នឹងគឺក្រៅពីអ៊ីត្រូសែននិងអេលីយូមគឺវាមានអូស្មានភាគតិចដូចជាមេតានអាម៉ូញ៉ាមានទឹកបាទជាដើមអញ្ចឹងគឺវាមានអូស្មានដែលជាអូស្មានដែលវាងាយស្រាលស្រាលពួកឯងវាអាចចាប់យកបានជាមួយស្ថិតិអំពីភពនៅផ្នែកក្នុងតារាងនេះគឺចម្ងាយជាមធ្យមពីព្រះអាទិត្យគឺ778លានគីឡូម៉ែត្របាទឬក៏ស្មើនឹង 5.203 AU កម្មរបស់វាគឺ71,492គីឡូម៉ែត្រហើយរយៈពេលនៃរង្វិលខ្ញាល់គឺ 9.925 ម៉ោងមានតែ9ម៉ោងជាងជិត10ម៉ោងអញ្ចឹងមួយជុំវាគឺធ្វើចលនាតែប្រហែល10ម៉ោងទេមានន័យថាធៀបនឹងផែនដីគឺភពនេះគឺធ្វើចលនាលឿនជាងភពយើងធ្វើចលនាមួយជុំ24ម៉ោងតែភពព្រហស្បតិ៍គឺតែជិត10ម៉ោងតែប៉ុណ្ណោះបើនិយាយអំពីវិញគឺ11ឆ្នាំជាង72ឆ្នាំធៀបនឹងផែនដីយើងមួយជុំមានតែមួយឆ្នាំតែភពព្រហស្បតិ៍ដែលសារតែកន្លងវាធំជាងអញ្ចឹងធ្វើឲ្យវាធ្វើចំណាយយូរជាងរហូតដល់12ដងនៃភពផែនដីនេះគឺជាល្បឿនរង្វិលជុំគឺ47,000ជាងគីឡូម៉ែត្រក្នុងមួយម៉ោងសីតុណ្ហភាពផ្ទៃលើគឺដក148អង្សាសេបាទគឺត្រជាក់នៅលើភពនេះភពព្រហស្បតិ៍នេះគឺនៅក្នុងបរិយាកាសរបស់វាគឺសម្ពាធនឹងស្ថានភាពកើនឡើងបណ្ដាលឲ្យអ៊ីត្រូសែនផ្លាយជារូបធាតុរាវមានន័យក្នុងភពព្រហស្បតិ៍នេះគឺមានរូបធាតុរាវនៃអ៊ីត្រូសែននិងអេលីយូមគេថានៅជម្រៅ 1/3 នៃភពហ្នឹងគឺអ៊ីត្រូសែនមានលក្ខណៈជាលោហៈនិងអាចចម្លងអគ្គិសនីបាននៅក្នុងស្ទាបដែលមានលក្ខណៈជាលោហៈដែនម៉ាញេទិកដ៏ខ្លាំងរបស់ភពព្រហស្បតិ៍ត្រូវបានបង្កើតឡើងពីចរន្តអគ្គិសនីដោយសាររង្វិលខ្ញាល់យ៉ាងលឿនរបស់ភពបច្ចរន្តអគ្គិសនីកន្លែងនេះគឺបានពីលំហូរនៃលោហៈដែលដូចជាឌីណាម៉ូប៉ុន្តែមិនមែនមានន័យថាវាឆ្លងឆក់ដូចអគ្គិសនីរបស់យើងទេតែវាមានការកកិតនៃអេឡិចត្រុងឯនៅក្នុងភពហ្នឹងគឺបង្កើតបានជាចរន្តដែលមានទំនាក់ទំនងជាមួយនឹងមេដែក
ให้ในภายในกันดาลสมเปลี่ยนดอกครั้งบานจากบัตโนลอคลาเจเซลาเมียนตมพงไปให้ปันผ่านใดจังเมียนในทาในกันดาลพบว่าก็เมียนสโนรังเจเซลาได้ให้ตมพงระบบสโนนก็คือปันผ่านใดระบบยืนระหายบารุพิบคันในบางฮานอย่างปีตมรงน้องระบบพบว่าตัวร้องขนมพบว่าเมียนเพียบข้อคณีปีพบแผ่นใดไต้ได้เมื่อคืนกู้เชี่ยสต็อปขังเลวของพอดในประปอบตักอามเนียกู้เมียนประปอบอามเนียนั่งสมาเสียบใส่เตียนอาเก็บบ้านกระทาพบในเมียนสโนว์รังได้เมียนรูปเทียสเดียงคณีนั่งสโนว์แผ่นใดดูขยมันเดี๋ยวเราหมายหายให้สโนว์พบว่าเมียนอังกัดเจ็ดปีเมื่อนบุญปวนกิโลเมตรปัจจุบันสโนว์มีนกำราของกัดพิษดับเมินกิโลไมล์นี่คือเชี่ยขณะในปัจจุบันสโนว์วิคือเชี่ยมันซ้ำในอิตาลีในยุคในมีลักษณะจิโลหะให้สต็อกขังกลางเกนี้ซ้ำปีอิตาลีนั่งเอลิโอมเรียวจมูกนั่งปปปปายากะได้มีนกำราประหารเชี่ยป้อนกิโลไมล์บ้านนี้คือเชียแดนมันยติจับพบประหัวแดนมันยตินี่คือกิทาเบียทอมไฮเมียนอัตโปลคลังบิจับเยาพิลัดปีกชาแปรเต็ดขณะคือจิกชาแปรเต็ดบังการบานไปเชียกระวัดในรูปเพริมเพริสมัยนี้ให้ดึงเบิร์กยันลื่นระบบพบบานเพื่อไอแดนมันยติโยลโยกลางจ่อมันแต่งมันตัวจำนาวิอาจปลายปลุลปลายปลุลอะไหนมันยติในยี่อันปีปลายการระบบพบประหัวคือวีสมบูดาวอีโตรเจนเอลิยมหนึ่งเทียบเงินมวยจำนวนให้ตัวปลายการสดางสมบูดาวอีโตรเจนจำนวนหนึ่งแบบเปิดใบโจทย์ตัวได้สามปีอามันเนี้ยอามอนิมอีโตรโซลพิษนั้นตักแต่คล้ายจิกำเนาะในสถานเพียบแสงขณีนี่คือเจียสนามอ้อยคือทางสนามอ้อยในเรือพบประหัวคือกีฬาสนามอ้อยกระหอมทอมชมวิ่งนั้นคือกระดาษสปอร์ตคือเจียประปอนพิชซีโคลนในการล้างระยะเปย์อยู่ด้วยคือนักพิชุฮอริการในเรือแผ่นใดๆมันนะคือการล้างปีการเปิดกุ้ยในปะปะอุสมันในเรือพบนกนี่คือจีสีตาหนาเพียบปลายปลุลในเรือพบประหัวนี่กันนาสีตาหนาเพียบเบียทอยจ๊อในระยะกำปัวนี่คือโซนไม้จึงการแต่โจตะขนมพบสิจารณเพียบนี่วิการหลังแต่มาดาวไตสิจารณเพียบนั่นคือถอยแล้วดาวประหารเจี๊ยดอกใบรอยฟาเรนไฮในโซนไม้เราอยากบนโซนไม้ต่อมาคือเวียสถานภาพในการล้างบันเต็งการล้างบันเต็งปีดอกใบร้อยเตอร์ปะฮะเจียดอกปีร้อยเจียงบันเต็งตัวปัตตายในขนมสโนว์สถานภาพเวียนี้ไอ้เคลียเหมือนเคลียได้คือดาวปีร้อยดับปีฟาเรนไฮนี่คือเจียสมัสเทียดในขนมสตัวปลายการในในระยะกำปูดอกมร้อยไม้โดยนักกราบไตโซนไม้กราบไตนี่คือดอกติดขนมดอกมร้อยไม้นั่นคือเบียสมอดายอามอนแง่อามอนยมอิตาโลโซเพตนังตักในขนมปลายการจะปีโซนไม้โซนกิโลไม้เต้ขนมปลายการนั่นคือสมอดายอิตาโลเจนมา
นี่คือจะสมัครเทียบสมันบริเวณเทียบพบประหัวหนึ่งพบสายจะไปเทินต้องพบประหัวสะเทินคือพบสายจังในขนมสมัครเทียบสามในบริเวณเทียบคนนี้ในขนมพบประหัวคือมีเพื่อเราในอิตาเลียนตะเจียงในขนมพบสายไอเอลยมมีนจางเจียงเวงจางเจียงพบสายตักผ่าผ่าคณีเมตานเขาคณีบันไตเต้ให้อามันเนี้ยเขาคณีส่งจดส่งปีแต่ปนเอาจังเขาจานคืออิตาเลียนเอลยมแล้วยังโจดอลพบสายจะพบสายคือจะพบได้เมียนกงหลงบงเรายังสังเกตได้เคยทำวิทยาศาสตร์จริงเกพบสายการล้างสะดิ่งคณีนังพบประหัวได้ปัจจัยมีเมียนมาเต่าเจียงมวยเพียบใบในพบประหัวเมียนดองสเตจิมชุ่มเตียบเพียงตักเมียนอิโตรเจนเรียวตะเจียงเมียนได้มาเนติกสาวเจียงหนึ่งเมียนสโนกระไดแบบกระเทยเมียนสโนกระไดนี่คือเจตนาไหนจำง่ายที่มาชมปีประเทศคือมวยเลียนมามวยปาเจมประหารประหารมาป้อนบูนร้อยมาไพ่ประมวยเลียนกิโลไมล์ปีประเทศหรือประมวลจอดประมร้อยสามสับประเปล่าเออยู่กำระบาวีคือประมุ่ยเมินกิโลไมล์นี่คือชิตนันไนดังเตะตำแหน่งไตเลอร์มาระบาวีไอ้นั้นยังสเกตเมอร์ยังสมบทสลายใจจะจำในสำคัญให้ระยะเปลือยลงเบิร์กนี้คือดับเมาดับเมาเทียบหนังแผ่นใดบางยังเทียบจะไม่พบประหัวโดยเฉียเรียงเลื่อนเชียงมันแตกและเบื้องระบาดเวียคือใบเมินบุญป้อนประมาณร้อยแปดสิบบุญกิโลเมตรขนมือเมาสิตานาเพียบไตเลอร์คือดอกมาร้อยเจ็ดสิบประมาณองศาเซลเซียสมัติเทียบสำคัญคืออิตาเลียนเอลิยมบาสมอันยี่อัมพีตมรงขนองนังได้มันเตจระบาพบสายเนี่ยอัมเชษาบานกระทาพบสายมีนตมรงขนองสุดียงขณีนังพบประหัวคือมีนสโนลสิลาตอดมวยปอดจุ่มบิ้งได้อิตรเซนเอลิยมในขนองพบสายนี้คือกระจายเวียเตอร์เชียปรามสุดตอบเซมเซนขณีมีนสโนลมีนตัวบรรทบคือมีนสตอปอิโตรเจนโลหะอริโอมาตัวเมาตัวติบายคือสตอปอิโตรเจนนังเอลิโอมริโอตัวติบูนนี้คือมีนอุสมานอิโตรเจนให้เอาขังกราเกนี้คือเชี่ยปารยากาศระบาวีพบสายมีนดาไม่อยากติดสาวเจียงพบประหัวมาไพ่ดองนั่งมีนกับบาร์เพนไพ่รุ่งเพื่อสมัยสาวเจียงได้ไม่อยากติดจะบอกแผ่นใดมาเบียมีนกาแปรปลุ้นจังนี่รุ่งเบิร์กยาวจังนี่คือจีไม่อยากติดให้เบียแปรปลุ้นบางยังให้บางยังเทียบจมวันนั่งรุ่งเบิร์กยาวนี่คือจีว่าเขียวนี่คือจีรุ่งเบิร์กยาวเขาคนนี้พายเจดับด้วยกันเลยปีอาอังเบอร์ขยันบ่าในยี่อังปีพบปายการับพบสายคือพบสายเมียนปปปใบตัวอัพโดยจิพบประหัดได้ปัตย์ดิซาบิมีนสตานอภิบเทียบเจียงนอมอิสตอบแต่นุกโกการ์ชเชื้อแต่ขนมปายกาได้เก็บมันอายเมื่อคืนจะบ้าปีแผ่นใด
สมมติการเปรียบเทียบอันปีบมาอุรุจันทพิบในขนมพบใส่กราฟจะจดนี้คือเจียบมรายบมรุจันทพิบขนมปายกับพบประหะแต่พบใส่คือกราฟมวยนี้ในขนมปายกับจะเริ่มในขนมพบใส่คือสิจันทพิบกระปูเจียงคือประหารอาจฮาซับในเยธาฮาซับฟาเรนไฮต์จังจะเรื่องในขนมพบสาวจะอาจบุญประมาณร้อยกิโลเมตรปีไตเลอร์จังสิตาลพีบอาจดอลประหารเจียฮาซับฟาเรนไฮต์จังวิลังเตเลอร์สิตาลพีบการหลังอัดสมทบถอยจ่อแล้วดอลในปีไตเลอร์นั้นสิตานาเพียบดาวปะเจดดอกใบรอยฟาเรนไฮต์คือเตียบเจียงพบประหัวจังในไปได้เวียกลางแต่เลือคือสิตานาเพียบนี่คือการลางเวงดาวปะเจดดอกปีรอยประหะประหายนั้นพบประหัวได้นี่คือจะสมัครเจ็บซ้ำเสดียงเคลียร์นั้นพบประหัวกองรวงระบบพบสายคือปีบซ้ำปีกรามตะเกาะให้กรามตะเกาะอย่างนู้นมันบ้านสัตว์ในตีตังมันแบบใบเวียเป็นบ้านสัตว์ตั้งปีเวียก่อการล้างหมดเตคือเวียการล้างกล่าวแต่ปีพบก่อการคือถ้ากรามตะเกาะขนมกองรวงทับบ้านบันไทม์ในเปรียบกายประครัวหรือกายดอกกันตัวบาดบอกถึงเกจิมวยประจันตะเกาะระบบผมมันดาลอ้อยกรามตะเกาะอย่างนู้นได้หมอกทัดในจมูกผมบาดจังมันนับกายดอกกันตัวหรือกายประครัวนั้นคือบาดบอกถึงมวยประจันระบบผมสายให้เบี้ยเตี๋ยเต๋อให้ตะบันตะเมียนระบบผมนั้นเตี๋ยใหญ่ทัดในจมูกผมการบาดตะเชี่ยกองหนุ่มวงกองรวงวงพบสายจับดาบปีภายในกลางเลิมอ้อในบรรยากาศพบเรียสันทั้งดาจงไงดับใบเมินประมวยป้อนกิโลเมตรนังเมียนกำระแต่ปีใบรอยเมตรปนอกจึงวิเรียสันทั้งชงไงปีพบมาปีบรรยากาศระบบพบจึงเพื่อยังอันเคยวิเมียนเคยจับบ่าปีปีแผ่นใดเต๋อดาวปราบเตลิตัวนี่คือเจี๊ยกองระวงประพบสายบ่าจำง่ายนี่คือชง่ายแต่กำลังระบาดวิ่งนี่คือด่างเตะให้เบียนสมบูรณ์ได้กำตีตะเกาะให้นั้นทุลีบ่านี่ตุ่มห้มได้เทียบจมูกนั้นแผ่นใดกำลังเลียดสันทังนี่คือทอมเจียงแผ่นใดจะดันเดานับเมื่อปีใบบุญปรามพาจิประมวยดองถมเจียงกับเจ็ดแผ่นใดในอัพเจสซ่าไอบายใจดับบอนในขนมกองหนุ่มพบสายนี่ตัวจีปีใบดับบอนดับใบงี้สโลนขนมกาศักษาจังรูปเทียดในขังขนมคือเวียเงินเจียงรูปเทียดขังกลายขังขนมไอสมบูรณ์ทุลีจานเจียงหรือโลหะในขังกลายคือสมบูรณ์ตะดอยตะเกาะหรือกอสมันบางยังเจ้าดาวพบอุยรนุพบอุยรนุคือตัวบานดอกเคยในขนมชะน้ำมาป้อนปลายสมุยดอยดาราบิตูวิลเลียมฮาร์เซลคือกอดปลาปลาเตลิตัวดำใบสังเกตสมัจจะธาพบอุรนุคือมันอาจเมื่อเคยน้อยภายในตัวเตบานเตจังปัตตวปีพบสาวคืออุรนุนังนับตูนคือตรกาปราประเตเลตัวจังกวาดบานรถเคยตามระยะเตเลตัวพบอีดานุคือเวียปราระยะเปิดไปสบวนชั้นน้ำนำไปถวดดำน้าจุบิ้งไป
พระอาทิตย์พบไอรอนุมีนอังระเบิดยานเทรดสรอบหนึ่งพลังกันลองได้ซาแต่ในภาพในการมองตะเกียบจุ่มไอพบกาปีอัตยตการนี่คือจิการตัวเตี้ยระบาดในอัมเจซาระเบิดยานเวสสรอบจุ่มไอหนึ่งพลังกันลองไม่ได้ท้าวิปเดย์แต่อัตยระบาดเวสคือปเดย์ยังท้าปเดย์กายสับดึกเรบะวิตรีดกายสับดึกเรเจ้าจงงานที่มาช่วงคือปีมันมันสุดท้ายปีป้อนประมาณ70ล้านกิโลเมตรปีประเทศริโกสมาหนึ่งดับปมบุญจะดับปมบุญมวยเอโยมีนกัมปีมันประมาณ150ปมบุญกิโลเมตรนี่คือจิมะมิดดังสเตตุ่มนิ่งเตยเลยให้ได้ยาเปิลรงเวกเนี้ยคือดับปรำปลาเมาเจียงในรงเวกเนี้ยให้เวียชีประเภทพบได้เวลบางยังเมื่อไปขันเลิกคือสลบตระหนักเงินเลยกาแต่พบเยอะเวลชราตระหนักเงินเลยกาบางเมื่อไปเป่าเงินเจอระยะเปลจังระยะเปลในระบบงานนี่คือเลื่อนเชียงแผ่นใดให้ระยะเปลรงเวลจมบังคืออยู่เชียงแผ่นใด84ชั่นนำไตเลือคือดอกปีรอยดับประมวยมันการแต่เตียบเตยสิตานเพียบนั้นให้สมบูรณ์ดอยอีโตรเซนเอลิโยนั้นเมตานนี่คือชีระเบียบได้เทรดระบาดพบไอรอนุมีเวลเทรดจังกิธามีเทรดกายสับปมใบดีกรีให้เปิลมาค้างลำรังเต๋อประหยัดติดมาดองเปิลขังจึงลำรังเต๋อประหยัดติดมาดองเปิลตะบงลำรังเต๋อประหยัดติดกระบอกต้องเกจิมวยพบเขมรบรรดาไอ้พบนี่วีเทรดบรรดาที่ไอ้นี่ใหญ่ท้าชีตมเนียนจมวยนั้นพบประหัวนั้นพบสายได้ไอ้จมูกฮัทไว้พบนี่มีอัตเรดคลางแบบนี้จังนี่คือกรันไตจิกาตุเตยระบาดเนี่ยเจสซะจังเปรตต์ไอ้เรียกหนึ่งจำไปเลยโป้หันตะบงหรือก็จำไปเลยพอลขังจึงให้วีเรียกัดแผ่นใดมาอาปีจึงแต่ตะบองมาถูกต้องขังจึงไอปีกัดแต่เล็กให้ในขังจึงขังเล็กคือนี่คือเชื้อเวียมนะได้เปรตตะเรียให้หนึ่งเลยที่อาเรียปีเลยตะการเรียปีเลยตะการนี่คือดอยซาแต่เปรตตะคือเรียปีเลยตะการสมมติเรียปีเลยตะการดอยซาแต่รูปแบบขยะระบาดเวียคือเข้าปีรูปแบบขยะระบาดแผ่นใดจังแผ่นใดเวลจราตรนิลกาทว่ายังมือขึ้นประเทศเดียปีกาตลอดดับไปพบโอเรโนเวลสำหรับตรนิลกาคือทว่าปีทว่าประเทศเดียปีไล่เตอร์นี่กาปีปลายการระบาดพบโอเรโนคือพบโอเรโนคือจะพบมวยข้างยานามพบตะเกาะทอมปีในประปอมประเทศพบทอมปีในมูลที่เกิดจากพบตะกอนับตูนปลายกาสมบูรณ์โดยอีโตรเซนเอเดียมจุดมุ่งหน้าประมาณติดตุ้ยในเมตานในอุสมันกัมร้อคือจุดหายตักอามาเนียพบเอเดโนมีนปอคิวใบตองไรซาแต่มีอุสมันเมตาของปลายกาฉลาด
ពន្លឺព្រះអាទិត្យឆ្លងកាបរិយាកាសនិងផ្លាតត្រឡប់មកវិញដោយសារពពកជាន់លើមេតានស្រូបយកពណ៌ក្រហមពីពន្លឺបន្សល់នៅពណ៌បៃតងដែលដូចដែលយើងបានឃើញនេះគឺជាការប្រៀបធៀបស្ថានភាពប្រែប្រួលនៅក្នុងភពអេរ៉ាណូសពណ៌ខៀវនេះគឺជារបស់ភពអេរ៉ាណូសជាគិតធៀបជាមួយនឹងភពសៅភពប្រហ័សនិងភពណេបតូនអញ្ចឹងវាប្រែប្រួលចាប់ដើមពីប្រហែលជាដក250 Fahrenheit វាថយនៅផ្ទៃលើហើយកើនវិញរហូតដល់ប្រហែលជាដក300 Fahrenheit ស្ថានភាពនេះមានការប្រែប្រួលឡើងចុះបន្តិចបន្តួចនៅក្នុងបរិយាកាសខាងលើក្នុងបរិយាកាសគឺសម្បូរទៅដោយពពកមេតានសូមបញ្ជាក់ថាភពនេះក៏មានកងរង្វង់ស្តាងដែរហើយការកកើតរបស់វាក៏អាចតាក់ទងជាមួយនឹងរបៀបដូចដែរនឹងភពសៅកកើតដែរគឺមានការបង្កកិច្ចនៃផ្កាយរកតុយជាមួយនឹងប្រចាំរបស់ភពនេះអញ្ចឹងធ្វើឲ្យវាកើតទៅជាស្នាមកងរង្វង់ស្តាងដោយនឹងភពសៅដែរប៉ុន្តែមានតិចជាងអំពីទម្រង់ក្នុងរបស់ភពអេរ៉ានូសគឺអេរ៉ានូសមាន3ស្រទាប់មានស្នូលជាសិលាមានម៉ង់តូជាតកនិងស្រទាប់ខាងក្រៅជាអូស្មានអ៊ីដ្រូសែននិងអេលីយ៉ូមនេះគឺជាស្នូលតមកមានម៉ង់តូតកហើយមានអូស្មានអ៊ីដ្រូសែននិងអេលីយ៉ូមស្នូលមានទំហំតូចមានទំហំត្រឹមតែ 0.55 នៃម៉ាសផែនដីហើយកម្មតូចជាង 20% នៃភពអេរ៉ានូសម៉ង់តូមានទំហំ 13.4 ដងនៃម៉ាសផែនដីម៉ង់តូតកមិនមែនសំពីតកទេវាគឺជារូបធាតុខាប់ក្តៅហាប់ណែនដែលមានលក្ខណៈចម្លងគីមីខ្ពស់ផ្សំពីទឹកអាមញ្ញៈនិងអូស្មានកម្រផ្សេងទៀតបាទអញ្ចឹងវាមិនមែនជាទឹកដូចតកករបស់ផែនដីដែលយើងបរិភោគឬញ៉ាំពិសានោះទេសមាសធៀបផ្សំរបស់ភពអេរ៉ានូសនិងភពណូតូនខុសពីភពប្រហ័សនិងសៅបាទគេថាវាខុសគ្នាហើយបរិយាកាសខាងលើមានកម្រាស់ប្រហែលជា 0.4 ដងនៃម៉ាសរបស់ផែនដីភពអេរ៉ានូសមាន3ស្រទាប់អមានដូចគ្នាសំទោសនេះគឺជាអមញ្ញតិចរបស់ភពយកធៀបជាមួយភពប្រហ័សភពសៅអេរ៉ានូសណាប់តូនចេះគេថាអមញ្ញតិចរបស់ភពអេរ៉ានូសត្រេតខ្លាំងពីអត្រេតរបស់ភពនឹងមានប្រភពមិនចំកណ្ដាលចំណុចមិនមានប្រភពមិនចំចំណុចកណ្ដាលភពជាភពសៅនេះគឺវានៅចំកណ្ដាលបើយើងនិយាយពីភពនេះគឺវានៅចំកណ្ដាលនេះគឺជាអមញ្ញតិចរបស់វានេះគឺជាភពប្រហ័សអមញ្ញតិចរបស់វាអញ្ចឹងនេះគឺជាភពណេបតូនចំកណ្ដាលប៉ុន្តែបើយើងធៀបកម្លាតនេះណារវាងភពផ្សេងទៀតនេះគឺវាអត់ចំកណ្ដាលគឺវាធ្លាក់ពីចំណុចនេះគឺជាចំណុចកណ្ដាលគឺវានឹងធ្លាក់ចុះបន្តិចនេះគឺគេមិនទាន់ដឹងច្បាស់ថាហេតុអីបានជាអញ្ចឹងនោះទេតែតាក់ទងជាមួយនឹងចរន្តនៅក្នុងស្នូលរបស់ភពនេះបាទហើយកងរង្វង់របស់វាគឺផ្សំឡើងភាគច្រើនពីផ្ទាំងថ្មធំធំពណ៌ខ្មៅពណ៌ខ្មៅរបស់វាប្រហែលបណ្ដាលមកពីស្រទាប់ផ្ទៃលើនៃកាបូនប៉ះជាមួយនឹងខ្យល់ព្រះអាទិត្យនិងកាំរស្មី UV ដែលបំបែកទឹកកកមេតានបាទចង្ការកកិតនេះគឺបណ្ដាលឲ្យចងរងគឺវាមានពណ៌ខ្មៅណាផ្ទាំងទឹកកកដែលគេហៅថាផ្ទាំងទឹកកកដែលកកិតបាទចូលដល់ភពចុងក្រោយគឺជាភពណេបតូនភពណេបតូនគឺជាភពទឹកកកយៈបាទធំជាងគេដែលមានពណ៌ខៀវដែលគេរកឃើញនៅឆ្នាំ1846
ปุ่มนี้มันนายมือคืนตีลายภายในตัวเต้ปรูปินัยง่ายปิดให้จำนวนเอกุจะเอารับมวยคือพบไกรพลอยโต้บานโจลขนมกันหลังพบนับตูนเรียงร้อยมาภายชนะมาดองปนท้ายมันบกเหนียเต้แบบมันเอาไปโจลแต่ขนมพบกันแล้วว่าพบนับตูนกัดกันแล้วนั่งพอคิวระบบพบไอซาแต่บีมินวัดเมียนเมตานขนมปัญญาคือจิกาจังพลานได้กาลังในปีเดปลือประเทศโจตะขนมสตอปเมตานจุ่มง่ายที่มาชมระบบพบตะการประเทศคือบุญปอนบุญร้อยกายจะปรับใบเลียนกิโลเมตรหรือสมัยนั้นสามสับประหารสามสับเอยูการระบบเวียคือปีมันบุญปอนปรับร้อยหกสิบบุญกิโลเมตรเมียนมาฮาสมปาจะอินปอดองในแผ่นดินมีนระยะเป็นระเบิดขยะดับประมวยใจดับมวยม้าวบ้าเลื่อนจึงแผ่นใดระยะเป็นระเบิดจมคือมรอยหกสิบบุญชั่งเฉียงเทียบหนึ่งแผ่นใดสิตาลพิบตีเลือกคือดอกพีร้อยดับบุญอังสาเสสิตาสมาเทียบสมานสำคัญคือมีนอิโตรเจนเอลิโอนังเมตานจะเดียงนั้นพบอิรานูไดกิธาปายกะจอนผู้ระบบพบนุตุนเมียนกำราประหาจีปรำปวนกิโลเมตรสามปีอิโตรเจนนังเอลิโยมเมตานนังอสมันกำราโดยจีอาเซติลคาร์บอนไดออกซิดนังอสมันกำราเสียงเตียบปายะจ้ะปายกะจอนกราเมียนกำราหมุยเมินกิโลเมตรสามปีอิโตรเจนเอลิโยมนังตะเกาะนี่คือจิตมรงค์น้องระบบพบสะพบนับตูนคือในทางคราวปายกาพบคือจิตมองโตนี่คือจิตมองโตให้มองโตนี่คือสามปีตะโกนังศิลาให้ประหารจิตมีนตะโกเมตานนังตะโกอามัญญะในจิตมวยขณีไลสโนว์นี่คือสามปีศิลาซิลิกานังตะโกให้มีนการประหารจิตประมวยป้อนปีรอยใหม่นังมีนมาหาอาศัยสปรามเพียร้อยในพบกองระบังระบักกองระวงระบักพบนับตูนเมียนได้แต่เวสดางให้วิการล้างในเปได้มีการบอกถึงกิจในเลือประจันบรรยายในกบเตจิกก็มาได้ในจุ่มเป็นพบกองระวงพบนับตูนสามล้างเพียชร้านปีหมอเพียงทมทมปลอดขมายนังเมียนปรมาณทุลีตะเกาะตะโต้จานเชียงกองหลวงพบไอระนกกองหลวงสดางพลังกายหรือว่าพบอาจมันดามเปลี่ยนเปิดตรงนี้หรือว่าประจันโต้มวยหรือประจันจานนี่คือเชียงกองหลวงสดางหรือว่าพบนับตูนเมียนสดางกิจใจเวียดูขึ้นได้ในขณะน้องเมียนศิลาข้างกลายคือเจียตะเกาะบางจังยืงจับเมรียนหายเมรียนพบกลายมาจังขยมนึงเอาเกกามุ้ยนำไปถวยกับกาสาจิ้วตะเลื้อมีเรียนผมนี่ป่าจังส่งออกก้นสำหรับกาจึงจิตตระสดาปะวะปอนปอนคริมส่งไอปอนปอนถวยกาจัดถนัดพบขนมหนึ่งพบกระไรตามระยะตั้งในระบบพบได้เมียนบางฮันในขนมสไลด์ให้นวีดีโอนี่จังกิจการทนายเชื่อคือส่งปอนปอนเพื่อจำนาธนะพบปีโตใจท้อมตามแหลกขณะโดยเชื่อตุ่มห่มตุ่มห่มเมียนายังเรียบพบแตงปรำใบนั้นปีโตใจท้อมตุ่มห่มคือไปเลี้ยงกับชัดคือปีโตใจท้อมจำง่ายปีชุดบําพัดใจง่ายบําพัดดังสิเต้ปีโตบําพัดใจท้อมบําพัดสายตาหนักเพียบปีเทียบบําพัดตัวควบบัมพัดตำเนียงปิกซายบัมพัดตัวกลางบัมพัดระยะเป็นเบอร์ขยาบาปียืดบัมพัดตัวเลื่อนบัมพัดระยะเป็นเบอร์จมป
ียืดบำพัดตะเลือนบำพัดจำนวนประจันปีตัดแบบไปตัดบำพัดตัดชนะบำพัดเมียดแบบปีโต้แต่ทำได้ให้มากกว่าปีโต้แต่ทำได้จังสมบูรณ์บ่นเรียบเพื่อเจียบัญชีตารางพบให้ด่าแต่ตามและคันได้บ้านเปรียบเทียบนี่แต่สำหรับพบยังประมัยนี่ให้ยามองวิ่งในไงสายยังอยู่บนพอดว่า